Swkango khokjakmani khungnwi scooty no khobwi khoroknok sikokno arrest khlaimani NCC thanani police. Paithago investigation khlaiwi phasalo patimungo kwrwngjak tongnai tei khoroksa sikokno arrest khlaimani logi logi khungbrwi bike no naitugwi tikhlaikha NCC thanani police. Chasalo bono hangkor dorbar nogo tisakha police. A salni patimungno twi SDPO Subrato Barman sakha, swkango khokjakmani khungnwi scooty no khobwi khoroknok sikokno swkango no arrest khlaimani NCC thanani police. Abai kheno a sikokrokno kok songphningmani yagulo phasalo NCC thanani police tei Abhoynagar outpost ni OC Joinal Hossain ni twidulmung bai Konabon border amchaini bolong bisingo mankha teibo khungbrwi bike malkhung. Abo hai kheno arrest khlaikha tei khoroksa sikokno. A manjakmani khungbrwi bike manmani bisingo khungsa Teliamura amchaini, khungsa Gondasora tei khungnwi bike Bishalgarh amchaini hinwi sawi mankha. Aswkno arrest khlaijaknai sikokrokno chasalo dorbar nogo tisakha NCC thanani police. Yang tei khaksa phaising hinkhe swkango khokjakmani Rajakhora Agulini Gola Bosti amchaini simi rangchakni chain bo recovery khlaikha NCC thanani police. Paithago dorbar nokni dagimung baino rangchakni chain no nokphangni yago yapharjaknai hinwi sakha SDPO Subrata Barman. December মাসে 2025 এনসিসি থানায় একটা bike lifting case আমরা রেজিস্ট্রেশন করি। ওই কেসের ইনভেস্টিগেশনে আমরা দুটো বাইক রিকভারি করি এবং ওই কেসে আমরা ছয়জনকে মোট অ্যারেস্ট করি। ওদের জিজ্ঞাসাবাদে আমরা গত কালকে আমরা চারটা বাইক আমরা রিকভারি করতে সক্ষম হই। ওই বাইকগুলো কোনাবন বর্ডার এরিয়ায় জঙ্গলে রাখা অবস্থায় ছিল, যেগুলো মানে বর্ডারের ওই পারে পাচারের উদ্দেশ্যে রেখেছিল। ওই মুহূর্তেই আমাদের এনসিসি থানার অন্তর্গত অভয়নগর আউটপোস্টের officer in charge Joynal হোসেন ঘটনাস্থলে পৌঁছায় এবং ওই পুলিশকে দেখে ওই বাইক যারা রেখেছিলেন ওরা পালিয়ে যেতে সক্ষম হয় এবং আমরা চারটা বাইক রিকভারি করে এনসিসি থানায় নিয়ে আসি। পরবর্তী সময় বাইকগুলোর ডিটেলস আমরা কালেক্ট করি motor vehicle office থেকে। কালেক্ট করে আমরা দেখতে পাই দুটো পালসার বাইক এবং আর 125 দুটো। এর মধ্যে তেলিয়ামুড়া থেকে একটা বাইক চুরি হয়েছিল এবং বিশালগড় থেকে দুটো এবং গন্ডাছড়া থেকে একটা। তো আমরা অ্যাকচুয়াল ওনারদের ইনফর্ম করি, ওরা আসবে থানায়, এসে পরবর্তী সময় আমরা পদক্ষেপ নেব। এবং এই কেসে আমরা আরেকজনকে গতকালকে আমরা অ্যারেস্ট করতে সক্ষম হই, যে নাকি ওই ছয়জন অ্যারেস্টের পরে এই বাইকগুলোকে ওই জায়গায় রাখতে এবং ওই মধুপুর পুলিশ স্টেশন এরিয়ার কোনাবন এরিয়াতে ওদের একটা গ্যাং আছে, যার সাথে ওর যোগাযোগ, সেই বাইকগুলো ওখানে রাখার ব্যাপারে ওর হেল্প ছিল, ওকে আমরা অ্যারেস্ট করতে সক্ষম হই। আজকে আমরা ওকে কোর্টে প্রেরণ করব। এবং পাশাপাশি আরেকটি সংবাদ, আমাদের গোয়ালাবস্তি এলাকায় একটি hurt and assault case হয়েছিল। কেসটা হয়েছিল আপনার ডিসেম্বর মাসের 7 তারিখ। তো ওই কেসে একটা চেইন স্ন্যাচিং ছিল। পরবর্তী সময় আমরা ইনভেস্টিগেশনে একিউজদের অ্যারেস্ট করে ওদের জিজ্ঞাসাবাদে আমরা এই স্বর্ণের চেইনটা রিকভারি করতে সক্ষম হই। বর্তমানে চেইনটা কোর্টের অর্ডার মূলে আমরা হ্যান্ড ওভার করবো অ্যাকচুয়াল ওনারকে। আর চোরকে কোনো আটক করেছেন আপনারা? হ্যাঁ, আমরা গতকালকে একজনকে অ্যারেস্ট করেছি বাইক লিফটিং কেসে। আগে ছিল ছয়জন, মোট সাতজন অ্যারেস্ট হয়েছে এই কেসে। Abai kheno patimungo tei kebo de kwrwngjak tong abono twiwi chaitugwi naitugmungo ongkhorjak tabuk police. Phainai salo bo abo hai samung humung khlaijaknai hinwi sakha SDPO Subrata Barman. Rajakhora Agulini simi Amitni kokthum, Chini Khorang.